สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 620 ของเรา วันนี้ก็เป็นวันอังคาร วันแห่งลงศึกดวลข้ามเซิร์ฟเนาะ อาจจะพามาเบิ่งศึกดวลข้ามเซิร์ฟของเรา เฮาก็เล่นมาเป็นที่เรียบร้อย จบไปที่ 2,000 เรียบร้อย เล่น 10 ด่านเฮาก็สิได้อันนี้ 50 เพชร แล้วก็อันนี้คือรางวัลของเรา ชนะไปแล้ว 31 ครั้ง เหลืออีก 19 เทื่อ แล้วก็เพชรนี่ 50 100 150 แล้วก็อีก 200 เป็น 350 เอาแพ้ โอ้ พี่เขียดไทยเฮา ยองเฮาคักแท้วะ เฮาก็บ่ได้ เฮาตีแต่บอสจนขึ้นมาพี้เนาะ ปาดโธ่ ตัวบั๊กตัวนี้ 627 ไม่บั๊กได้ยังไง 627 623 คัมภีร์ซัพพอร์ต ซัพพอร์ต กระบองเหล็ก โอ้ โอ้ บ่ไหว บ่ไหว เลือกให้ใหม่ให้แหน่ เออ 625 10 คะแนน ไป เฮาก็ทำลายได้พูดน้อยๆ ฟังน้อยๆ นี่ล่ะ เก่งจังแหละ เฮานี่ ไป เฮาก็บ่ได้ใส่กลยุทธ์ให้ไล่โจมตีให้ปีศาจเด้ เฮาก็เอาธรรมดา ฟุบ โซนิกฝังสีเงา เน้นๆ กับราชาทะเลลึกเฮา โอ้ เขาเปิดก่อนเว้ย ทะเลลึก อีโฟ ไป โฮโลแกรมสไตร์ ฟึบ มาเบิ่งของเขามันสิตีแฮงส่ำใด ชุ หกตัวเหมือนกัน เออ ไป หมัดราชาทะเลลึก ฟึบ ฮึบ เฮือ เฮือ ตูม 156 ล้าน แม่นบ่ น่าจะแม่นแหละ เลเซอร์คลั่ง ฟึบฟับ ฟึบฟับ โอ้โห เลย อีโฟติดโหล่เลย แฮงเถาะวะ มา ที่เอ็งไม่ว่า ที่ข้าเอ็งอย่าโวย ฮึบ ฮึบ ตูม 449 ล้าน หายไปหมดดง เลเซอร์คลั่ง ปึ๊บเข้าไป ฉีดเข้าไป 3 ล้าน 1 เรียบร้อย โชะ ไล่ไปอีก โฮโลแกรมสไตร์ ชิบะบอม ชุบ ตูม เพลิงสีฟ้า แต่เขาว่ามันเป็นน้ำเลย ชิบะวารี ปุ๊บ ตูม ระเบิดเพี้ย เอา ยังเนาะ หมัดทลายพระสุธา เหยียบขึ้นมา ทุบขึ้นไปอีก 100,000 ระเบิดไปล้านเก้า 1,900,000 ปุ๊บ ระเบิดเพี้ยเพี้ยเข้าไป ฝังสีเงา โชะเข้าไป โชะ มา โฮโลแกรมสไตร์ ปุ๊บ ตูม เอาอีกคือเก่า ตัวดีๆ ก็มี โอ้ย มาตัวดีๆ ยังก็มีอีก อันนี้ มา ฮึบ ชุบ โอ้โห ขออภัยในเสียงแทรก ไป เลเซอร์คลั่งบัดนี้ ฟึบฟับ ฟึบฟับ ฟิวเข้าไป 500,000 ดาเมจ ระเบิดเพี้ย ติดโหล่เบิด ไป สะสมพลังจู่โจม ฮึบ สองตัว ตูม 1 ล้าน โชะ เอาละบัดนี้ เป็นธุระของไอ้ตัวตีเดียวแล้วบัดนี้ ของเฮาบ่มีตัวตีเดียวเนาะ ตัวตีเดียวแฮงๆ หั้นนะ ไป หมัดทลายพระสุธา ฟึบเข้าไป รับดาเมจสาหัส ระเบิดเพี้ย โอ้โห 300,000 เอา ต้องให้โล่เบิดอย่างเดียวนะ ต้องให้โล่จักรพรรดิเด็กเบิดอย่างเดียว ก็สิแตกได้ โชะ โชะเข้าไป กดข้ามซะนะบ่ มันโดนเว้ย เออ โอ้ย เอาโหดมาเท่านั้นนะ เน้นๆ แต่ละดอกก็เลย มันนาน มันนาน ฟึบเข้าไป โอ้โห แต่ละองค์ แต่ละหนัง ฟึบ โอ้โห บ่ไหวละ บ่ไหวละ เฮาบ่แม่นสาย PVP เนาะ เฮามาสายตีบอส เฮามาสายตีคลิป วันนี้เราก็จบเลเวลที่ 95 จะเป็นที่เรียบร้อย ขึ้นมาเลเวล 95 แล้ว ก็เหลืออันนี้ เหลือเฮ็ดภารกิจไอ้ เอา เบิดแล้วตัวนี้ เบิดแล้ว ก็บ่เป็นหยังเนาะ มาอัปเดตพลังกันหน่อยของเรา ตอนนี้พลังเราอยู่ที่อันดับที่ 44 มื้อเช้านี่เราปลดมารูปหนึ่ง ปึ๊บ ปึ๊บ 25 ล้าน นี่คือทีมของเรา 5 ล้าน ปั๊บ 42 ขึ้นมากระจึงหนึ่ง ของเฮาไปปลดรูปอันนั้นที่เฮาเฮ็ดค้างไว้เป็นเดือนแล้ว ยังบ่ทันได้ได้อยู่ ไป กดข้ามไปหนึ่งที ก่อนจะไปทำงาน ชูเข้าไป ตั๋วแดงเฮาก็สิตองให้มันครบ 220 ใบ เฮาค่อยสิอันนั้น ตอนนี้กำลังลังเลอยู่ว่า แต่ว่าเฮาตั๋วน่ะมันเหมือนมื้อใดวะ ตั๋วเรทอัพวะ โบลอด เรทอัพโบลอด บ่มี บ่มีอิหยังเฮ็ดโบลอดดอก เฮาก็อาจสิท่าแฟดบ่วะ แฟดบ่อยากเฮ็ดเว้ย แฟดมันอันนั้น เฮาอยากได้กานิกาโลดีกว่า กาโล เอามาเกาโล คันแม่นเฮาได้กาโลร่างแรก เฮาอาจจะเฮ็ด เพื่อเฮาได้เฮ็ดกาโล UR ในอนาคตพร้อม กาโล UR แข็งโหดตึงอันตรายของเฮา เฮาก็มาเบิ่งตัวละครสุดแกร่งของเรา อันดับที่ 41 เฮาก็ยังแพ้ไอ้อิหยังก็ วิตตี้ โอ้ 7 ล้านละ ก็สองดาวม่วง งดไป การ์ดบัฟสามสี่อัน สี่อัน ของเฮาการ์ดบัฟหกอันแล้ว ของทอง ของแดงก็ยัง ของแดงอันหนึ่งอัน สองดาวม่วง อันนี้เฮาก็ เดี๋ยว เอาอันนี้ดีกว่า ปึ๊บ ปึ๊บ เออ โบนัส ดาเมจโบนัส สวย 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 ปึ๊บ ปึ๊บ ดอกนี่ เน้นๆ เฮ้ย 680,000 6,800,000 6,800,000 ละ อันนี้ก็ท่า เดี๋ยว ข้อยสิท่าอันนั้น ไอ้พลังป้องกันไว้อันนี้ มักแม่นอยู่ อันนี้มันดี ไอ้ออฟตางเทิงมันดี 15% แต่ว่าออฟล่างหั้นติมันบ่ดี นี่ เฮาก็สิเอานี่ อันนี้ก็บ่คุ้ม อันนี้นะ แลกในอันนี้มันมาเปลี่ยนเนาะ นี่ เออ บ่แม่น อ๋อ ตัวผิดนี่ ตัวนี้ ใช่ละ ตัวนี้ แผ่นหลัง อ๋อ นี่มันเวล 4 เวล 5 อยู่ไสวะ เอ้า เวล 5 มันเป็นของสุ่มไอ้อยู่เซิร์ฟ 510 เนาะ มันเป็นของสุ่ม สุ่มเลือกว่าซั่น เวล 5 โอ้ย เลือกอันนี้สามอันได้เวล 5 มันก็ยังคุ้มกว่าเด้ มันเลือกได้ อันนั้นมันสุ่มเนาะ สุ่มไปถืกเกลือ พวกกะเลกะลาดอีกละ มันก็บ่ได้ แต่ว่าก็จบแล้วของข้อย เล่นจบ จบที่แรงค์ไดมอนด์ ฟึบ รางวัลอยู่ไสแล้ววะ ดูรางวัลประจำแรงค์ไดมอนด์ 180 บ่แม่น รางวัลประจำซีซั่นเนาะ เฮาอาจสิได้ โอ้ อันนี้ 90 ได้บ่ หรือว่าเฮาอาจสิได้ 85 ก็ได้ อันนี้กล่อง 11 แล้วก็อันนี้อีก 15,000 13,000 ได้อยู่ โอเค ก็ได้อยู่ ก็ได้นั่นแหละ สวยๆ ก็สิเป็นประมาณนี้มื้อนี้ ก็ทุกอย่างเฮาเฮ็ดไปเบิ่ง เฮ็ดครบเบิดแล้วเนาะ ซื้อพลังงาน ตอนนี้ก็ดองเพชรอย่างเดียว ดองเพชรอย่างเดียว สายฟรีของเรา เฮาก็สิบ่ได้มารี อันนี้เฮาก็รีไปแล้วนี่ เฮาก็รีไปจนมาฮอด 550 ละ คุณแม่นยำ แปลง นะ อยากได้ดัดแปลงจักดอกเด้อวะ แยกการ์ดบัฟสลาย สลายเนาะ สลายการ์ดบัฟ สลายมันไป พวกกะเลกะลาดนี่ โอ้ 550 มา หนึ่งครั้งเน้นๆ ฟึบ เฮ้ย สวย เพิ่มอีก 20,000 อีกหนึ่งครั้ง ฟึบ โอ้โห บ่เอา อีกหนึ่งครั้ง ซบ โอ้ สวย นี่ละ เพิ่มมาอีก 30,000 แจ๋ว แอ ใกล้แล้ว เฮาก็สิปั่นทะเลลึกไปก่อนช่วงนี้ ตัวดาเมจของเฮา เฮาก็สิทำขึ้น สี่ดาวม่วง แล้วก็ห้า ก็สิเป็นห้าดาวม่วงในอนาคต เฮาจะปั่นตัวนี้ก่อนให้มันสุด ให้มันขึ้นห้าดาวม่วง แล้วก็เขาสิมาเฮ็ดอันนี้ เฮ็ดไอ้จักรพรรดิเด็ก เขาจะมาทำจักรพรรดิเด็กของเรา โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 620 มื้อนี้ก็ดวลข้ามเซิร์ฟ เฮาก็ อันดับเฮาก็ตกยับๆ แหละ บ่ว่าหยัง เฮาก็แค่ เป้าหมายของเฮาก็แค่มาเอา 200 มาเอา 300 เพชรจากตรงนี้ให้มันขึ้นฮอด 2,000 คะแนน เฮาก็บ่ได้หยังหลาย อันนี้เฮาก็สิเล่นไปเรื่อยๆ ถ้าครบ 50 เฮาก็สิได้ แล้วก็มาแลกของ แลกของตรงนี้เนาะ บ่ปานใด ตัวนี้ก็ ตะกี้ก็สำคัญอยู่ แต่ว่าตอนนี้ก็ข้อยใส่เป็นสีอันนั้นแล้ว ข้อยใส่เป็นสีทอง สีนั้นเรียบร้อยเบิดแล้ว อันนี้ก็แลกเบิดแล้ว ก็สิเป็นแลกตัวนี้ ว่าซั่นก็สิเก็บไว้เดือนหน้า มาถ้าแลกคอจักรพรรดิเด็กเนาะ ไป เฮาสิพามาเบิ่งคอจักรพรรดิเด็กของเรา รีวิวคอจักรพรรดิเด็กแหน่เว้ย คอจักรพรรดิเด็ก เอาใส่วิว คอเฮา ตัวนี้เฮาก็สิเพิ่มพลังบ่ อ๋อ 22 โกเคสึ เนาะ ใส่ฐานให้เพิ่นแหน่ โอ้ มันปลดทริกเกอร์ให้เฮาเนาะ เฮาก็ว่ามันอิหยัง ปึ๊บ อ๋อ เปิดครบอันนั้นแล้ว เปิดครบไป 23 ชั้นแล้ว มา รับของ ฟึบเข้าไป ให้ราชาทะเลลึก ตูมเข้าไป แบบเน้นๆ สวมใส่โชว์เข้าไป โอเค เปิดเบิดแล้ว อยากจะพาไปเบิ่งคอของเฮา คอจักรพรรดิเด็ก เดี๋ยวก่อนอื่นรับของก่อน เพื่อยืดเวลาก่อน ยืดเวลา ฟึบเข้าไป คอจักรพรรดิเด็กของเราเวล 5 เนาะ อันนี้พอมี โอ้ สายตาสงสารขนาด แผ่นปัญญาบ่มี ว่าแล้วได้ขึ้นเวล 6 แล้ว เวล 6 ดูตัวอย่างเวล 6 ตัวละครทั้งหมด บล็อกบวก 3 เปอร์เซ็นต์ เวล 7 หลังจากเปิดใช้สกิลคอใดๆ ของจักรพรรดิเด็ก หลังจากตัวละครฝ่ายตนเคลื่อนไหวจะได้รับติดลบเพิ่มขึ้น 80 หน่วย เวล 8 ต้านทานบวก 3 อัตราต้านทานบวก 3 เปอร์เซ็นต์ สกิลคอแห่งปัญญา เวล 10 ขั้นสูงเมื่อเข้าสู่สนามรบ ยืดหยุ่น 210 เปอร์เซ็นต์ของค่า HP ของตนเอง ไม่ได้รับผลกระทบจากอัตราโล่หลังเริ่มต่อสู้ จะเพิ่มและลดดาเมจลานประลองศัตรูออกไป โอ้โห เวล 10 มันก็จะต้องเฮ็ดเวล 10 แล้วล่ะ ก็ไปฮอดเวล 9 ก็สิใช้หลายเติบ แต่ว่าเวล 10 นี่ เวล 10 นี่เฮาก็สิใช้อย่างละ 10 อัน ตัวนี้ 10 อัน อันนี้ 10 อัน แล้วก็อันนี้อีก 10 อัน เวล 10 ตอนนี้ก็เวล 6 เวล 7 ละ โอ้ ยังบ่โดน แป๊บเดียว ปีหน้าพุ้นล่ะเขาสิเวล 10 โอเคครับ คลิปนี้ก็พอแค่นี้ เว้าไปเว้ามาก็จนฮอด 15 นาทีละ ไปแล้วครับ